ఒళ్ళంతా పిచ్చిందో కళ్ళల్లో కళ్ళు పెట్టి చూడకు ఏ దిక్కు దాగుందో ఏమేమి చేసిందో ఈలకు కొంప ముంచుతుందో ఎట్టు చెయ్యాలమ్మా ఏమి చేసేదమ్మా శాప శాప ఎండమ్మా ఎండలేదంటో ఇది ఏందమ్మా నిన్నైనా మొన్నైనా ఓ డౌటు నేడు తీరేనా నాటైనా నైటైనా నిజమేనా ఇది నిదురేనా కోర్రి వచ్చి వళ్ళో పడతానంటే వదంటాడ వెటగాడు ఈ పాపే కోర్రి వచ్చి ఒళ్ళో పడతానంటే కాదంటాడ కొడుగాడు ఏమోళ్ళ వచ్చందో ఒళ్ళంతా పిచ్చిందో కళ్ళల్లో కళ్ళు పెట్టి చూడకు ఏ దిక్కు దాగుందో ఏమేమి చేసిందో ఈలకు కొంప ముంచుతుందో ఎట్ట చెయ్యాలమ్మా ఏమి చేసేదమ్మా శాప శాప ఎందమ్మా ఎండలేదంటావు ఇది ఏందమ్మా శాపే కోరి వచ్చి వళ్ళు పడుతున్నట్టే వదంటాడ విటగాడు ఈ తాపే కోరి వచ్చి ఒళ్ళో పడుతున్నట్టే కాదంటాడ పట్టుగాడు ఎట్ట చెయ్యాలమ్మా ఏమి చేసేదమ్మా శాప శాప ఎండమ్మా ఎండలేదంటో ఇది ఏందమ్మా